សួស្តីបងប្អូនប្រិយមិត្តជាទីមេត្រីរាប់អានជាបឋមខ្ញុំប្រកាសណាខ្ញុំបាទក្រិតជានសហការីនៃវិជុបដិវត្តកាជុបសូមបួងសួងដល់ទេវតាឆ្នាំចរឲ្យជូនពរដល់បងប្អូនជនរួមជាតិទាំងក្នុងទាំងក្រៅស្រុកឲ្យប្រកបតែនូវសេចក្តីបរមសុខមានសិរីសួស្តីគ្រប់កាលវេលាមានសុខភាពល្អបវរមានបញ្ញាវិងវៃមានប្រហូចូលសំស្របតាមការបរិច្ចាគកម្លាំងកាយនិងមានសេចក្តីក្លាហានពុះពៀរការពៀសទ្ធិសេរីភាពជាមនុស្សជាតិរបស់ខ្លួនហើយយើងក៏សូមអំពាវនាវឲ្យទេវតាថ្មីបរមុខជនទាំងឡាយទាំងខ្មែរទាំងបរទេសដែលនាំមកនៅភ័យអន្តរាយដល់ប្រជាជាតិខ្មែរកុំបីអខានឡើយជាកិច្ចចាប់ផ្ដើមនៃការផ្សាយនាថ្ងៃសៅរ៍ទី21ខែមេសាឆ្នាំ2018ត្រូវនៅថ្ងៃ7កើតខែពិសាឆ្នាំចសម្រិទ្ធិស័កពុទ្ធសករាជ2562ខ្ញុំប្រកាសណាខ្ញុំបាទក្រិតចារនឹងសាករៃនៃវិជុបរិវត្តកាជុកសូមប្រគិននឹងជូននៅមេតិការឿងដូចតទៅដំណឹងពីបរទេសរៀបរៀងដោយលោករុនសិតវិចារណកថារបស់បរិវត្តកាជុកសេចក្តីអត្ថាធិប្បាយរបស់លោកអ៊ូចលនៃបដិវត្តកាជូកចំពោះនយោបាយខ្វះការទទួលខុសត្រូវជាលក្ខណៈអាចក្នុងជំនាញរបស់បនម៉ាហ្វ្យាអាយ៉ងហ៊ុនសែនដែលកំពុងតែសម្លាប់ប្រជាធិបតេយ្យនៅកម្ពុជាដោយធ្វើឲ្យខ្មែរទទួលយកប្រជាធិបតេយ្យសរសេរជាអសញ្ញាកុម្មុយនីសនិងដោយធ្វើឲ្យសេដ្ឋកិច្ចជាតិធ្លាក់ក្នុងកណ្ដាប់ដៃឈ្មោះចិនទាំងស្រុងដើម្បីជាសំណងបំណុលវណ្ណករបស់ខ្មែរនឹងអនុវត្តតែនិតិមាត់មិនគោរពច្បាប់រដ្ឋធម្មនុញ្ញចំណែកប្រជាពលរដ្ឋនឹងច្បាស់ថាក្នុងសម័យរបបដេរីខានធិបតេយ្យហ៊ុនសែនរបបនេះជារបបចៅហារយដែលផលិតតែផលវិបាកនៃការបោះឆ្នោតដែលចិនជាអ្នកធានានៅសុក្រិតភាពនិងដែលទាំងខ្មែរទាំងសហគមន៍អន្តរជាតិមិនអាចទទួលស្គាល់ឡើយនេះជាទង្វើដែលធ្វើឲ្យហ៊ុនសែនរក្សាអំណាចផ្ដាច់ការតត្រកូលវាឲ្យវាសម្រេចវាសនាប្រជាជាតិខ្មែរតាមរយៈការធ្វើវៀតណាមមុពនីយកម្មកម្ពុជាជាស្ដែងដោយចេញបានអចិន្ត្រៃយ៍ឲ្យជន់អន្តរប្រវេយួនសង្កត់សង្កិនរំលោភសិទ្ធិជាមនុស្សជាតិរបស់ប្រជាពលរដ្ឋខ្មែរមិនបំរើប្រយោជន៍ប្រជាជាតិខ្មែរដូច្នេះខ្មែរត្រូវតែនាំគ្នាកម្ចាត់របបប៉ុលពតទី2ដែលជារបបម៉ាហ្វ្យាផ្ដាច់ការអាយ៉ងហ៊ុនសែនអ៊ីតាលីខ្មែរទី2ពីកម្ពុជាដោយនាំគ្នាងើបឡើងធ្វើពហិការក្នុងគ្រប់វិស័យដោយប្រជាពលរដ្ឋជាមួយប្រជាពលរដ្ឋដើម្បីប្រជាពលរដ្ឋព្រមទាំងទាមទារឲ្យមានការប្រជុំប្រទេសហត្ថលេខីនៃកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃទី23តុលា1991ឡើងវិញពេលនេះជាពេលចាំបាច់នៃការរើបំរាស់យកឈ្នះពីយុវជនដែលជាសសរទ្រូងប្រជាជាតិសំស្របតាមរចនាសម្ព័ន្ធក្រមប្រជាជាតិអន្តរកាលងើបឡើងធ្វើបដិវត្តកាជុបរំដោះស្រុកពីរបបផ្ដាច់ការនៃបនដេរិឆានយហ៊ុនសែននិងពីនំអណានិគមនៃចៅយួនឈ្លានពានដើម្បីសាងកម្ពុជាមួយតាមរដ្ឋធម្មនុញ្ញមួយថ្មីដែលលើកតម្កើងសិទ្ធិសេរីភាពបំរើសង្គមជាតិក្នុងសមភាពព្រោះជាឱកាសដែលសហគមន៍អន្តរជាតិគេប្រកាន់យកឆន្ទៈប្រជាពលរដ្ឋយើងជាធំហើយពេលនេះជាពេលដែលប្រជាពលរដ្ឋត្រូវតែស្គាល់ច្បាស់នៅសារជាតិឋានៈដឹកនាំកុម្មុយនីសបច្ចុប្បន្ននិងឋានៈដឹកនាំបកប្រឆាំងសុំក្រឡុងកបតជាតិដើម្បីសម្រាំងរកអ្នកដឹកនាំស្នេហាជាតិពិតពិតអ្នកជាតិនិយមអ្នកតស៊ូរើបំរាស់យកឯករាជ្យជាតិអ្នកប្រកាន់សច្ចធម៌ច្បាស់លាស់អ្នកការពារយុត្តិធម៌សង្គមមកក្នុងអង្គការមួយឈ្មោះថាអង្គការថ្មើរទៅមុខដើម្បីឲ្យមកបណ្ដុះថ្នាលយុវជនជាអ្នកដឹកនាំជាតិមាតុភូមិទៅរកវឌ្ឍនភាពនិងនៅទីបញ្ចប់លោកអ្នកនឹងបានស្ដាប់ចម្រៀងស្នេហាជាតិវិទ្យុបដិវត្តកាជូកជាវិទ្យុរំដោះជាតិពីអណានិគមយួនដែលអនុវត្តតាមរយៈយួននូពនីយកម្មកម្ពុជានាបច្ចុប្បន្នខណៈដែលកម្ពុជាជាប្រទេសរណបយួនកាន់អំណាចផ្ដាច់ការគ្មានប្រជាធិបតេយ្យវិទ្យុបរិវត្តកឈូកជាសំឡេងទាមទារឯករាជ្យនិងជាសំឡេងសេរីភាព
นึ่งยุติทั่วสำรับสังคมขมายខ្ញុំប្រកាសណាខ្ញុំបាទក្រិតជាសូមថ្វាយបង្គំប្រធានឧទ្ធរៈទាំងអស់ក្នុងសកលលោកនិងជំរាបសួរបងប្អូនជនរួមជាតិជាទីគោរពនិងមេត្រីរាប់អានថ្ងៃនេះខ្ញុំប្រកាសណាខ្ញុំបាទសូមលើកយកព្រឹត្តិការណ៍ធំធំជាប្រវត្តិសាស្ត្រនិងជាទីចាប់អារម្មណ៍ដល់ប្រជាពលរដ្ឋខ្មែរទាំងក្នុងទាំងក្រៅស្រុកទាំងសហគមន៍អន្តរជាតិដែលបានកន្លងមកនៅប្រទេសខ្មែរដែលពួកអ្នកដឹកនាំបច្ចុប្បន្នតែងតែហៅតាមយួនថាជាប្រទេសកម្ពុជាមានប្រជាជនជាប្រជាជនកម្ពុជាមិនមែនជាប្រជាជនខ្មែរដោយពីដើមទៀតឡើយថ្វីត្បិតតែអតីតកាលកន្លងមកហួសទៅហើយក្តីក៏អតីតកាលនេះទុកស្នាមប្រវត្តិសាស្ត្រក្រឡៅមិនអាចប្រកែកបានទេទោះបីជាមានការបំភ្លៃពីអ្នកនយោបាយខ្លះក៏ដោយដូចជាព្រឹត្តិការណ៍ថ្ងៃទី18មីនាឆ្នាំ1970ដែលជាដើមចមនៃព្រឹត្តិការណ៍ថ្ងៃទី17មេសាឆ្នាំ1975ដែលជាដើមចមនៃព្រឹត្តិការណ៍ថ្ងៃទី7មករា1979ព្រឹត្តិការណ៍ថ្ងៃទី7មករា1979នេះហើយដែលពួកកាន់អំណាចបច្ចុប្បន្នមានហ៊ុនសែនជាមេខ្លោងតែងតែលើកយកមកតម្កើងរំលឹកដឹងគុណមិនចេះចប់មិនចេះហើយក្នុងគោលដៅបំភ្លេចនឹងធ្វើឲ្យមនុស្សខ្មែរភ្លេចនៅព្រឹត្តិការណ៍កន្លងមកចោលប៉ុន្តែខ្មែរនៅតែចងចាំថាថ្ងៃទី7មករា1979មានមកក៏ដោយសារតែមានថ្ងៃ17មេសាហើយថ្ងៃ17មេសា1975មានមកក៏ដោយសារមានថ្ងៃទី18មីនាឆ្នាំ1970ផងដែរទោះបីជាគេនៅតែស្រពិចស្រពិលអំពីមូលហេតុនៃថ្ងៃ18មីនាឆ្នាំ1970ដោយមានខ្លះថាជាថ្ងៃធ្វើរដ្ឋប្រហារទម្លាក់ស្ដេចសៀនុឬដោយខ្លះថាជាថ្ងៃដកអំណាចស្ដេចសៀនុចេញពីតំណែងព្រោះព្រះអង្គទៅចូលដៃជាមួយពួកយួនយាកុងឲ្យមកសម្លាប់ខ្មែរយ៉ាងណាក៏ដោយគេត្រូវតែដឹងថាថ្ងៃនេះជាថ្ងៃដែលប្រជាពលរដ្ឋខ្មែរមួយនគរធ្វើពលិកម្មដល់ជីវិតដើម្បីការពារមាតុប្រទេសរបស់ខ្លួនពីអំពើឈ្លានពានលើទឹកដីរបស់យួនដោយវីរភាពនិងដោយមោទនភាពក្នុងទិដ្ឋភាពនយោបាយវិញចាប់តាំងពីថ្ងៃទី7មករា1979មកព្រឹត្តិការណ៍នយោបាយក៏មានការវិវត្តទៅមិនខុសពីព្រឹត្តិការណ៍ប្រវត្តិសាស្ត្រដែរគឺបើគ្មានការបោះឆ្នោតរៀបចំដោយអង្គការសហប្រជាជាតិក្នុងឆ្នាំ1993ទេក៏គ្មានការបោះឆ្នោតអាណត្តិទី2ទី3ទី4ទី5អីដែរព្រោះអីគ្មានការចូលរួមបោះឆ្នោតពីគណបក្វុនស៊ិនប៉ិចពីគណបក្វសំរងស៊ីពីគណបក្វសិទ្ធិមនុស្សនិងពីគណបក្វទូចឯទៀតឯទៀតដែរគូរំលឹកថាក្រោយដែលអង្គការសហប្រជាជាតិថយចេញពីកម្ពុជាទៅកម្ពុជាមានរដ្ឋាភិបាលក្បាលទី1មាននាយករដ្ឋមន្ត្រីដល់តែ2នាក់ធាក់គ្នារហូតកើតជារដ្ឋប្រហារឆ្នាំ1997ទម្លាក់មួយចេញមួយទៀតក្តាប់អំណាចដោយធ្វើការបោះឆ្នោតមិនលំសម្លឹកឆ្នោតរហូតអស់4អាណត្តិផងដោយចេញទ័ពដណ្ដើមអំណាចដូចក្នុងអាណត្តិទី5គឺឆ្នាំ2013ផងចូលមកដល់អាណត្តិទី6ដែលនឹងធ្វើឡើងនាថ្ងៃទី29ខែកក្កដា2018ខាងមុខនេះអំណាចផ្ដាច់ការរបស់បកប្រជាជនកម្ពុជាដែលជាអំណាចរណបយួនឈ្លានពានដោយមានការសុំក្រឡុំទប់ជើងក្រែពីគណៈបក្សសង្គ្រោះជាតិរហូតមកប្រកាសថាពួកខ្លួននឹងចាញ់ឆ្នោតព្រោះមានភ័ស្តុតាងចាញ់ក្នុងការបោះឆ្នោតរើសតំណែងឃុំសង្កាត់រួចហើយក៏សម្រេចធ្វើច្បាប់រំលាយគណៈបក្សសង្គ្រោះជាតិចោលព្រមទាំងប្លន់យកអាសនៈទាំង55ទៀតផងទង្វើនេះបានធ្វើឲ្យមតិជាតិនិងអន្តរជាតិមានប្រតិកម្មយ៉ាងខ្លាំងក្លាមានការព្រមានពីប្រជាពលរដ្ឋថានឹងធ្វើពហិការមិនចូលរួមបោះឆ្នោតនិងការគំរាមពីសហគមន៍អន្តរជាតិតាមរយៈការដាក់គំនាបសេដ្ឋកិច្ចនិងជំរុញឲ្យរដ្ឋាភិបាលអាយ៉ងផ្ដល់អាសនៈទៅគណៈបក្សសង្គ្រោះជាតិវិញ
hơi riêng trong thua các bọc chân nọt đòi miễn ca chú rùm vì cái nạ bạc xung cổ chết phỏng. Bạn đi vật cả chú có miễn bảo vật rồi bọc luôn đôi bật tí khá, bảo vật ấy xa, nâng bật tí khá này dô bằng ai đài. Cứ mình mến chấp bà đi xanh thị lãng đòi có miễn hết phỏng nụ tì. Bạn đi vật cả chú kết khăn ông chân nằm vì bọn đầm mùi. Chỉ chân nằm đã xa mà chức dương, xong kết khơi thả, rồi bọc mê đất nôm nơi Campuchia này bạc bật chết. Chân Campuchia, chìa rộp bọp rộn nọp cảnh chá đạch thay rộp bọp bụi dùn chí liên biển. Chìa rộp bọp công minh đạch ca, mafia, rộm lốp sở thị chìa mà nó sẽ chết rộp bọp bọp chìa bọp rộp khả mai. Nâng bọm phát thôn thiên thôn mà chết rộp bọp bọp chìa chết khả mai, hân hào chất tích tì. Còn ông này tại bọm rỡ, nâng bọm bọn mà hãy chìa ta rộp bọp dùn chìa cho vài khuôn. Ái ca bọ chân hột, kron tên chìa ọp có rộp bọp bọp ca nằm lại. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Tiếng giá hạ cung ơn tà rạ chiệt, bạn khách không chú ý trong ốc lạc tập hiệp cả hơi, cứ bởi chí vừa rọt khám ái. Từ vĩnh tế, đại là mình toàn bạn không bằng bằng rộp một chỗ bài chú ý luôn ai ở tàu cầm rạch. Đại là giá hạ cung ơn tà rạ chiệt kê ách miền lạc tập hiệp sức chỗ một cầm chắc rộp bạc đại ca chênh vì Campuchia nụ. Cảm ơn này thả, khám ái trở chú ý luôn ai môn sẵn, môn nâng bằng giá hạ cung ơn tà rạ chiệt chú ý. Tức bạn đi vật cả chú cắt chữ rụp riêng lãng. Đang bày thua ai bởi chí chết khám ái miền ai kỳ rệt. Chánh bị cân đạp đại ả nà này cùng cháu dùn xuyên biên chữ môn sân. Tức ai miền cả bó chân áo đời xế rấy, dốt tí thoa nâng sọc rất bản. Lẹ khả nạ chí bạc ca nằm nài, rứ chí bạc bởi chẳng. Còn ta chỉ lẹ khả nạ chí tầm náng ai môn hô mùi cụm. Đầm náng cầm lăng môn hô mùi cụm. Xâm rạp tại bòm rạp hòa bòi rạp bòm mòn nốt mùi khrom bòn nọc. Mình bòm rạp bòi mòn nốt phía chân khnông nọc cổ tì. Chầm náy bà đi vật cả chú chìa tầm nang mô hà chun. Cúp nền nè ca mùi nọc cổ. Đại miên chăn tẹ trong bàn ca pháp đô rạp bòm. Cứ ai bòi chìa chết chốc nơi khrom à nà nì khúng. Bò rò tế chát mây. Nâng chốc chìa tế sẽ có rạp bòm nẹ ca nằm náy. Đôi chân này ត្រូវមានកម្លាំងមហាជនចូលរួមជាកម្លាំងដែលពួកខណ្ឌអំណាចបច្ចុប្បន្នតែងតែរអែងហើយចាត់ទុករាល់ការតស៊ូមតិរបស់ប្រជាពលរដ្ឋជាមធ្យោបាយបង្កើតបដិវត្តន៍ពណ៌លៀបពណ៌សកម្មភាពទាំងគណៈបកប្រឆាំងទាំងអង្គការសង្គមស៊ីវិលទាំងប្រទេសសេរីទាំងទទឹងទឹះថាជាសកម្មភាពជំរុញឲ្យមានបដិវត្តន៍ពណ៌ហាក់ដូចជាគិតថា ปฏิวัติปัวมันเหมือนกัดล้างโดยสารอำเภอยุ่งขนงปริพไซรบบปุกการอำนาจที่ปฏิวัติกับชุกเจียพอลในอำเภอยุ่งขนงปริพไซรบบบอนการอำนาจประชาชนสันปัจจุบันนี้ปิดมันเหมือนกัดล้างโดยสารอับเพื่อบกคนหน้าก็เตะได้ที่พิเศษกัดล้างดำไปพลันเตี้ยตุ๊กอำเภอปริพไซรจังหนูเองคือดำไปพลันเตี้ยตุ๊กตามฉบับจวนขมาจังไรน่ะ ได้กบฏเจียดเองหายก็มันเลิกแรงตุ๊กหายปูนหิลัยได้ครอนแต่ยกเล่บังรูปบังรวมเจียดมันตุ๊กขมายหน้าเจียสตรีนุ๊กปนแต่ยืงก็มันได้จับตุ๊กขมายหน้าได้มันกบฏเจียดท่าเจียสตรีได้ขมายยืงตรึกแต่ดังท่าบักขมิ้นไงปรำปีมากระนาไม่ปอนปรำบุญโดยจับสับปรำบุญเต๋บักขมิ้นรัฐบาลมวยอายองบอร์เตยุนเชลินเพียนเต๋บักขมิ้นอำเภอรมลบสถิ
มันอายุติถอมันเจ๊กเจ๊ทามิกาสำหรับแต่สร้างชั่วโมงอ่อยทนาดังน้อมบันระบายมันปราชบับเปรย์แต่ชบับประวัติธรรมหนึ่งหนึ่งชบับจะแสดงจิตต้องดาอันตรายจิตปฏิวัติกาปฏิวัติปัวก็ขมิ้นมูลฮาดเวยดำใบหนังกัดหลังแดจีอาโกซัลรัฐอำนาจอันยองฮุนเซนประพฤติได้อำเภอมันกบใบจมพุพในประจีจิตหนึ่งภายในอันตรายจิตด้วยฉะนั้นปฏิวัติปัวจำไม่ตรึกแต่กัดหลังกรณ์แต่ยูรู้ชับแต่ปนอกตุบใบจีรัฐอำนาจอันยองปรังรกมัจจุบัยบำพอนมาเตจิตหนึ่งอันตรายจิตอย่างน่ากระไดกากุมริมหรือจำนัดกาบังกราบปริจิบรถได้อย่าวุฒิมันเถอะอ้อยปริจิบรถคลาจะรออาโดยมุนเตียเตะปรุสมัยอันตรบันดาลเฟซบุ๊กนี้กาสำแดงพฤติกากาบำแรงพฤติกาหรือกาบังเกิดพฤติกามันปุ๊บแรงเงียนประสัตเพียบโดยมุนเตียหายไอ้เหล่านี้บอนายองก็เจเลี้ยงเฟซบุ๊กโดยจุนเนียนุจุนทองได้คือพวกเกย์อาพระมนุษย์จันทร์ประเภทอ้อยบ่มปุลปริยากาขนมอันตรบันดาลบ้านอย่างนี้แต่ก็มันเหมือนประสิทธิภาพอยู่เลยเกย์พระมนุษย์คละอ้อยเจปฏิปูประชังอ้อยมนุษย์คละอ้อยดาวตัวเจสุภีบรอเจดังวิภีบานกรุบจงโรยโดยอ้อยจับประดามเจรัดอำนาจนั่งบุกุลการอำนาจของผู้โดยเฉพาะสันจะดามมันตอบหมดอ้อยบางฮันทับบกุลนี่ขมิ้นจุ่มเรือหรืออาสมัติเพียบขนมกิจการนโยบายรัฐมันตัวมอกบางฮันยังเคยถ้าบกุลนี่ขมิ้นบำนองกบฏเจี๊ยเต้แต่อดจุ่มเรือมันตัวมอกอ้อยขมายตัวตัวยกจะรัดมันจัดตุกขมายนาจีสตรีเฮ้ยอ้อยตัวตัวยกกาจอจ้าจีจุ่มเรือขนมกาบุงรบบุงรวมเจี๊ยปุ๊กเกดังท่าจีตูเต้ปุจิบรัดขมายมันโจจัดสายุนเต้รู้วิตายแต่ประยุทธ์ในซาดำใบเล็บยกตึกใดขมายโดยฉะนั้นกิอ้อยมนุษย์ระบกกินนึงบ่อสลายปียุทธ์ในซาเล็บตึกใดขมายกันลองหมกแต่กิมันบ่อสลายอัมปียุทธ์ในซาปัจจุบันระบกยุนยกตึกใดขมายอ้อยขมายดังเตะคือมวยไงบันเตกมวยไงบันเตกกิเลี้ยงสำอางรูปเพียบกรอกขวาระบกปุบบอลกันน้ำหนักกระไดกาโดยมันถืออ้อยขมายจับอารมลอยทงเวนี่หรือยุติศาสนี่หนึ่งทั่วอคมายมวยจำนวนชื่อตุกจัดท่ามนุษย์ระหว่างเกนุที่มนุษย์มันลมเอียงตัวใบจีมนุษย์นุเห็นประกาศท่าคล้วนจีมนุษย์ลมเอียงกันหน่อยย่อต่อแต่นี้ยอมประกาศนักยอมบาดสมดอสร้องเปียไว้ไว้ได้วิจิวยืงบานจับสายขนมข้าวเมษาจับตั้งปีชนำปีปอนดับใบดับบุญมกจับสายลังวิ่งดำใบบันจะอำปีดำหน้าได้ปฏิวัติการชูบันฉลองกัดมกจิตจรัญชนำขนมกาวิวัดเชียนตื่นมกบันจะตัวเวสนาก็โดยเงินคณะดักน้อมได้กลวนมันเป็นเจ็ดกรุบกรองประเทศเชียงสามตบชนำหมดหายคือประเทศเชียงรุกขนมการุมลบสถิตการุมลบกรรมสถิตการุมลบฉบับหนึ่งรองกรรมขนมกาวินิสใบบักครุษาโดยช่วยจำหน่ายสรกดำใบกุดกงจีวเพียบครัวซาครัวใจอัญญาโทษเคลียนสมัติเพียบรบกางีเอาช่วยขนมกาเพยคลายกรองกากรมเรียมบังกอสังเครียมปีบอนเจ้ากันอำนาจเฉลื่อยขนมเกินาแต่ปู่วิจังบำบัดมาได้ต่อสู้มาเตะต่อว่ารบยุติทอปีไปชีวรัตปู่บอนเจ้าเป็นเจียยุนอย่างนี้พลันได้กี่พลันได้ใส่จำขาพร้อมผู้มาท่านบัญชีบรอดจิตรันชนะหมกให้ให้ในใจเหมือนออกจากก็พร้อมยังขั้นจากบัญชีบรอดขนมกาบอดชนะแถมเทียบพวกนี้มันได้กรุบจะบังเกี้ยได้บังการจะบังสำรับแต่อ้อยบัญชีบรอดกรุบให้ตรงหัวแบบนี้เพื่อเอาไปโยธาพวกนี้สดแต่เทียบออกโลกเจ้าสำหรับจะบังไอ้ตากุมอนตระจีดกุมเงินตุ่มโนจัดตุกปุนิธาเขียนเนี่ยกรุบกรองสำหรับฉบับผ่องได้ฝนใจปฏิวัติการทุกมันได้จัดตุกปุนิธาเขียนเนี่ยกรุบกรองสำหรับฉบับมันลองน่าเลยกรุบปุนิวานรุมโลกให้ปลอมเปลี่ยนตีกรองปรีตังปีชนำไว้ก่อนประมวลไว้เกิดสมุยมอกหายกันการรถกรอยบานพื้นรถประหาชนำไว้ก่อนประมวลไว้เกิดสักประปีมอกคือรถอำนาจได้กรุบกรองสำหรับ
ក្រោយថ្ងៃធ្វើរដ្ឋប្រហារនេះមករហូតមកគឺសុទ្ធតែជាអំណាចខុសច្បាប់ទាំងអស់គឺជារដ្ឋអំណាចចោរដែលមានឈ្មោះជាខ្មែរតែក្បាលយួនព្រោះអនុញ្ញាតឲ្យយួនចូលមកនៅពេញស្រុកដោយមិនហ៊ានដេញមិនហ៊ានហាមឃាត់ឬកំចាត់សកម្មភាពគោរពសាសនាចេញមុខរបស់យួនក្នុងដែនដីខ្មែរលើកោះខ្មែរព្រមទាំងបណ្ដោយឲ្យយួនមានលទ្ធភាពសម្លាប់ប្រជាពលរដ្ឋខ្មែរតាមការបញ្ចូលជាតិគីមីក្នុងចំណីអាហារជាតិពុលក្នុងភេសជ្ជៈលក្ខណៈឡាក់ដោយមិនរកពីរឿងបញ្ចូលមេរោគអេដស៍ផងក្នុងការបោះឆ្នោតថ្ងៃទី28កក្កដាឆ្នាំ2013នេះសោតក៏រដ្ឋអំណាចនេះបន្តប្លន់សន្លឹកឆ្នោតយកឈ្នះដើម្បីគ្រប់គ្រងស្រុកបន្តប៉ុន្តែការងងងក់របស់គណៈបច្ចុប្បន្នឆ្នោតមួយទៀតនោះគឺគណៈបច្ចុប្បន្នគ្រោះជាតិអស់ជាច្រើនខែបានធ្វើឲ្យសហគមន៍អន្តរជាតិផ្អាក់ជំនួយមួយរយៈបណ្ដាលឲ្យចោលប្លន់អំណាចចឹងតែខុសខ្ចលខំដាក់អង្គបជាប្រាក់ជាបុណ្យស័កឲ្យគណៈបច្ចុប្បន្នគ្រោះជាតិចូលសភាតរតែបានសម្រេចដោយបំណងឥឡូវនេះអំណាចចោលបានដល់ត្រើយហើយហើយត្រូវគុតដាក់គណៈបច្ចុប្បន្នគ្រោះជាតិថែមទៀតដោយគុតដាក់ចាំងប្រជាពលរដ្ឋខ្មែរផងដោយសហការជាមួយគណៈបច្ចុប្បន្នគ្រោះចោលបិទសិទ្ធិប្រជាពលរដ្ឋនិងសង្គមស៊ីវិលមិនឲ្យជីកទៀនដល់អ្នកនយោបាយឬគណៈបកនយោបាយដោយឥតត្រូវពីណីឬជាប់ឃុំនោះឡើយបន្ទាប់ពីការចូលសភាមកតើគណៈបកសង្គ្រោះជាតិបានលទ្ធផលដោយខ្លួនអួតអាងអ្វីខ្លះព្រោះអ្នកវិភាគទាំងក្នុងទាំងក្រៅទាំងប្រជាពលរដ្ឋមួយចំនួនធំមើលឃើញថាខ្លួនបានត្រឹមត្រូវប្រថាប់ត្រាលើសកម្មភាពនិងច្បាប់ដែលចោលវាផលិតតាមគំនិតរបស់ចៅតែប៉ុណ្ណោះបានន័យថាការចូលសភារបស់ខ្លួនបានក្លាយជាការខុបខិតចែងច្បាប់ចៅយ៉ាងជាក់ស្ដែងព្រោះតែវប្បធម៌សន្តិនិបោកបង្ក្រប់កិច្ចរបស់ខ្លួននោះសប្ដាហ៍នេះសម្រាប់បានក្រវីទុងវប្បធម៌សន្តិនិនេះថាជាកត្តាសំខាន់ក្នុងការបង្រួមបង្រួមជាតិនិងក្នុងការអភិវឌ្ឍក្នុងជ្រោះទឹកផ្នែកប្រជាពលរដ្ឋថែមទៀតចំណែកពួកអ្នកគ្រប់គ្រងគណៈបក្សសង្គ្រោះជាតិកម្ពុជាកំពុងតែសប្បាយដោយចិត្តគំនិតនេះចឹងអាចដូចជាមេរបស់ខ្លួននោះបានជោគជ័យសម្បំណាស់តាមពិតនេះគឺជាជោគជ័យរបស់ចៅយួនឈ្លានពានចៅវាយរបស់បនចៅអាយ៉ងមួយរយៈទៀតប៉ុន្តែបើខ្មែរពិចារណារហេតុផលអំពីទង្វើរបស់សម្រាសីកន្លងមកខ្មែរនឹងឃើញថាបុគ្គលនេះជាចាស់ដែលគ្មានភាពស្មោះត្រង់ចំពោះជាតិម្ដងណាទេព្រោះខ្លួនបានក្បត់ឆន្ទៈប្រជាពលរដ្ឋគឺក្បត់ឆន្ទៈប្រជាជាតិទៅចូលសភាចោលច្បាស់តែងគឺជាចាស់ដែលលាក់ពុតត្បុតហើយពោកឫសីហើយបោកប្រាស់ប្រជាជាតិខ្លួនមួយដំណាក់ហើយមួយដំណាក់ទៀតមិនខុសពីហ៊ុនសែនដែលជាចាស់មហាបោកប្រាស់ខ្មែរមួយចប់បោកថាកាត់កខ្លួនពេលណាខ្លួនមិនអាចបង្ក្រាបការកាប់បំផ្លាញព្រៃឈើបានទេនោះបោកខ្មែរថាការបាត់បង់កោះដូចជាកោះត្រល់ទៅឲ្យយួនជាទង្វើរបស់ស្ដេចសីហនុបោកខ្មែរថាមានយួនតែមិនដល់10ម៉ឺននាក់ផងនៅកម្ពុជាបច្ចុប្បន្នខណៈដែលគេដឹងគ្រប់គ្នាថាមានយួនពេញស្រុកដល់ទៅរាប់លាននាក់នោះមានចេតនាអាក្រក់ដោយបោកថាខ្លួនជាមួយរាជីកំពុងតែគិតគូរដល់វាសនាអនាគតនៃយុវជនជំនាន់ក្រោយឯការពិតគឺខ្លួនរៀបចំទុកដាក់យុវជនជាកូនចៅរបស់ខ្លួនបិទច្រកមិនឲ្យយុវជនខ្មែរដទៃទៀតមានវាសនាកាន់ការរដ្ឋសំខាន់សំខាន់ក្នុងជួររដ្ឋបាលឬរដ្ឋអំណាចឡើយព្រោះខ្លួនទើបតែបញ្ចូលក្រុមគ្រួសារខ្លួនទៅក្នុងកិច្ចគ្រប់គ្រងមជ្ឈមបកនៃគណៈបកប្រជាជនយួនរួចជាស្រេចហើយដូច្នេះចាស់ទាំងពីរអ្នកនេះគឺសម្រាប់ស៊ីនិងហ៊ុនសែនជាចាស់គ្មានសច្ចភាពមានការស្មោះត្រង់ចំពោះប្រជាពលរដ្ឋចំពោះប្រជាជាតិខ្មែរទេចាស់ដែលប្រើសម្ដីទន់ភ្លន់បំពេស្មារតីប្រជាពលរដ្ឋឲ្យលងលក់ក្នុងគំនិតបង្រួបបង្រួមជាតិដើម្បីពន្យាពេលនៃការរស់នៅដោយសុខសាន្តរបស់ពួកគេរហូតដល់ថ្ងៃស្លាប់ទោះបីក្នុងការអភិវឌ្ឍក្រមត្រកៀងឈាមនិងទឹកផ្នែកប្រជាពលរដ្ឋក្តីចាស់ចាស់ទាំងនេះជាទំពាំងស្អុយអាចបង្កើតបានតែទំពាំងស្នងស្អុយដូចគ្នាគ្មានលទ្ធភាពឬសមត្ថភាពបង្កើតទំពាំងស្នងល្អល្អបានទេ
ปฏิบัติตรักบักในอัดทมหลังดังไปตามด้านสกรรมเพียบในจักจักสมบูรณ์โดยกบุญก็เหาะจังปีจังใบนี้หายเฮียนเงือบล่างเตรียมเตี้ยยกอ่ำนายรัดอ่อยหมกทัดขนมได้ระบกครุ่นวิ่งอัดบานรู้อ่ำนายรัดได้เจ้าประประสับไงนี้ครุ่นมันได้ประกวดอ่อยเต้กู้เจ้ายูนเฉลียนเปลี่ยนเต้ได้เรียบประกวดอ่อยนุกรู้แต่ดังถ้าเจ้ายูนเฉลียนเปลี่ยนนังเจ้าอายองกันเจียยุนหุ่นแซนนังบอริวะนังบอนส้มกระลมเทวจิเป็นเจียยุนสำรังสีกำสุขาขมิ้นเจตนารมดอกประจิจิตเชิงปีนนังเจ้ายุนนังชุมวิจันในห้อยเอฟขมาจังขนงสรบจังกระสรบครุบเดินเนียกาครุบมัจจานครุบสระตัวเตรมิ้นการณ์ในยกัดทุกการเรือบ่มระเงือบลางอับานพร้อมขณีครุบที่กันไหลสามกีขณีจิตทรงมวยกำจัดปู่เจ้าออกจากนิจเจนไปเมียสภูมิเจตีชนายห้าระบอกครูหน่อยบานเจ้าไปทมเคลนประดุกในกาลมเจ้าปรุงจู่ระบอกประชิบรอดดังท่ามันตัวให้เป็นนี่ประชิบรอดอ่อนหลงงงคาให้เราจีบานตะตูลไม่เรียนบอกปราดจู่ชัดระบอกเนี่ยนโยบายกันหลอมอกให้เสร็จกระไดประดิษฐ์งาเถื่อการพลาดโดกับการขั้วมวยกับมรดกเยียดรู้มันเนี่ยมันเนี่ยดังท่าขนมกาเรือบ่มรักเถื่อเอาเงินกาพลาดโดระบอกหนึ่งเม็ดลักน้อมนโยบายในกัมพูชีขมายขังขนงที่สมรภูมิมุกไอขมายเนื้อไอเงี้ยสมรที่สมรภูมิกร่อยโดยเงี้ยสหการอย่างเจ็ดสนัดหนึ่งประดมประซองทะเนื้อโรเวียงสมรภูมิทั้งที่ดำใบอาเชียนตะรกโจกใจบานเจ็ดทำไมมันร้องเตี้ยปฏิวัติกาชุกนั่งกรมประชาชีตอันตรากาลสมรมลึกหาสามกิจเจตการจำใบหน้าขนงกาละดิสานีเพียบสมรสรองจมพูชีเพียบสมัครองจมพัวเนื้อหนังกันเองเพียบสมัครองจมพัวนโยบายจมพัวยุติศาสนั่งจมพัวยุติวิธีร่วมเพียบสมัครองอัดวีเวจมพัวใส่กระไรสมรจร่วมขนงสักกรรมเพียบร่วมนั่งใส่กระไรเปรี้ยงยาทั่วสักกรรมเพียบร่วมอ่อยจับจงจับดำสดใจเจียกตาปวงเรื่องสามกิเพียบเชียนตะโรกาสมรจบ่มนองร่วมด้วยปรารถนาสามกิเรื่องม่วงด้วยใจที่สนิยมในไอ้ตัวใบจีอาวุธประไลโลกก็มันงี้ทั่วอดใบได้และกึกนาสร้างเมื่อกี้นี้เมียนอังกาเรียบจำมวยเรื่องม่วมสำหรับดำนากาสกรรมเพียบเนียนี้ตามแผนกาเจริญแหลกหองหมายใจแต่ชะนอถ้าให้ไว้บ้านจิตขมาเนี่ยสนายหาเจียดกรุบบกกุลกรุบกรมกรุบจารณากรุบสมาคมบานแต่สลายโรคสร้างเมื่อกี้กระแดงกระแดงไอ้สามกิจเจสไรนุมันเคยเงียนสอไอ้จังตาหมกปีมูลหาดเอาไว้ประกาศได้เขมียนสามกิคือเจียสักไก่เทียบในก้าใบบักขนมเรื่องนี้ปฏิวัติการชูบันเลิกมกจมเรียบมาลองให้คือสามกิขมายมันอาจเกิดเงียนบานเต้กึกหน้าที่มวยขมายมันตู้ยกเจียตักไปเรื่องใบกระบาครุ้นให้ใบเกตู้ยกกำหนดขนาดปะปะปุ่นยงวิ่งหนุนทีปีครูนเนื้อใจจะล้อมมุตนาพิบต่อครูนเตือนหนึ่งมุตนาพิบจิตทีใบครูนเนื้อใจจะล้อมสักใดสมัครองจมพูปะหากจิตสักใดสมัครองจมพูจิตทีบุญครูนเนื้อใจเงินกำหนดเพื่อเอาไว้ไว้ดำไว้เก่งจมในนโยบายสำหรับปะสำหรับกรมปฏิวัติการชูประดามกาดลังเจกรมแม่โดยเงินกู้ได้ใบอย่างคือดังเจ้ายุนเฉลียนเปลี่ยนเจงที่กัมพูชีกำจัดบอนเจ้าอายองยุนเชิงปีอำนาจหนึ่งสร้างกัมพูชีที่ในเตรัตประกอบด้วยประชาธิปไตยสรณิยมที่กู้ได้จากประชาธิปไตยขมาสับง่ายจังบานประชาธิปไตยขมาปัดได้เสร็จระบบจังไรหน้าและควบคุมนโยบายยุนหนึ่งชั้นคือประเทศคอมมิวนิสต์และสังกัดสถิสไรที่ประชาธิปไตยระบบคลุนหนึ่งด้าจิตจวนสถิสไรที่ประชาธิปไตยดอกเต้โดยที่ประชาธิปไตยขมาจะดำขมายตรึกะเถื่อกะพลับดูกูขมายตรึกเถื่อกะปะดิวัดจุมเห็นปะดิวัดตรึกฉลองกัดอำเภอหังสากระโดดจีอำเภอหังสาได้เอาใจบ้านจุกใจอำเภอหังสาจีอำเภอปราจบับเกียรติโทรเมียนกูกัดพร้อมเปลี่ยนที่กรงปริทไงที่มาไฟใบฝลาฉน้ำมวยควันปรำบุญรอยกระสมวยแต่นั่งเกียรติโทรเมียนแล้วนะแต่ได้บอลเจ้าหนังบอลซุ่มกระลุ่มบานกอบเจ้าอายุสันติสัญญาไงประมปีมกราไม่ความประมวลโดยชัดสะประมวลหมกดักจำนวนวิญญุกในขนมสรกกาป
ับบำเพ็ญไตรชื่อในสวรรค์โดยพวกได้หุ่นเซนบัญชีเอาแต่บังครับบังครับชื่อมันบังครับเนี่ยกับชื่อดีโดยเพื่อนชีพรัตในขนมแค่นี้ในสวรรค์โตเติร์ปชมุนร่วมนังพวกอันยาทอกันอำนาจคุบคิดพร้อมโยกในเพื่อไอรงตุกเวทนี้ยุ่มใส่รอดไงเมียนการจับตำนางเรียกคณะปราบประชังองค์สมานบรรจุตะกุกไรซอดอยเจ้าทบานประพฤติบัดละมึกเจ้าใดเฮ้ยกุมเรียมจับขมายนะแต่เฮียนเจ้ารัฐบิบาลเจ้าทบานยกแผ่นที่ไกลไกลมกกำนัดสายพรมแดนขมายจมอยยนสถานการวิวัฒน์อย่างร้ายในกัมพูชีโดยสาขาบังคับปฏิกาทำไมทำไมระบบเนี่ยนโยบายการอำนาจหนึ่งเนี่ยนโยบายประชังโยกแต่เนียมเพื่อเอาขมาจังขนงจังกลายสลบมือแหล่งยุ่งอัมพีพอวิบัติในปฏิกาจังนุกรัวแต่เนี่ยนโยบายบัดบังคับประเทียนสลายตีกันอาปาสังครัวเจ้าลูกกรรมสขาประกาศขาของปวงเธอนโยบายมันเฉลยมันฉลุนั่งมันฉลองคือมันโจทย์บำเพ็ญเรื่องนี้ตามการก็ให้ระบบสภีเจ้าตีคือแทนจังเจงจะกลายสลบบัตรตัวเตี้ยส่งกำลังฐานในของชนะวีฟอนดอกประบายคนแสนบานกรงทัวสังเครียมโปรดบานตุนติ้งเปี้ยสังเครียมนี้ตั้งแต่รอดง่ายประสันบากณะปะเซงกลายปีกณะปะไปจิตชุนยุนชนะชนะเวียนในท่ายองยุนคนแสนเรียบจำทัวสังเครียมสำหรับขมาทอดตู้ดำใบบำปิ้งบำนองเจวายยุ่นระเบียคนมาไหนได้ที่อ่อนซ้ำเสน่ห์มันระวัวจะชุดเป็นนึกตอบยุ่นแต่ชูมกกรุบกรองได้ขมาหรือบุญมื่นหักตาในถนนแคดรัตนากรีเต้ใบที่มกเถื่อกาทั่วเพรียะข้อมกในตีระบกลุ้นบังรูปบังรูปเจี๊ยขมาในไอ้บ่อเต้สวิงตาขณะปะประจิชุนชุนนั่งไม่ดึกน้อมขณะปะนิเงื่อนบ่มนางยานาได้ขนมกาบรรจุนหุ่นมานายมกระมันคือขนมโกดาบ่มใบบ่มบักมากระรกกุมอ้อยตกกุ้มจองสามกีเนียบานเตหรือซาเปียธาบังรูบังรวมเขียนมันในสมัครตรองกระเทบาเกดังธาเนี่ยได้จ้องบังรูบังรวมนุกจิตจุนประจาปราศจากเจ้าตามเนียตรามาไปบุญจ้าคืออาเจ้ารุ่ยล้วนมาจักสองปุ่งนุ๊กถ้าตรงเวอร์บำบัดสติประชีพรัฐบำบัดสติประชีสหกุมบำบัดสติองค์การสังคมสีวิลระบบรับอำนาจแต่ใส่ถักล้วนมันแมนที่อายองยุนเตนุ๊กที่ตรงเวอร์ในระบบประชีธปไตยในนิติรัฐกาเตรับอำนาจและจะรับอนุวัตตามบัญชีบกุลที่รับอำนาจไรกาหายวันนี้บัญชีนุ๊กเงินเจรจิตเจ้ารักอำนาจนุ่งคือชีรักอำนาจเจ้ารักทุกประเทศฟึ่งบรรทุกธรรมดองเจ้านี่มันแมนเจ้าอมบกเจ้าไม่เต้คือชีเจ้าลุยพลันในประชีพรัฐลุยประชุมน้อยระวัจิตลุยเชื่อลุยแร่ลุยเปล่งอันธนาจิตลุยสัมบัติไปแต่กับพรจิตเจ้าได้ลุยดอยมโนกุมวิชีกุมนิจานี้แต่ทรพเพื่อปฏิวัติประชังนั่งระบบมูลทุนยมนำใบเตรียมตีโรคสำหรับที่ประเวียมนุษย์เกียรติโดยเฉลี่ยไอ้เหล่านี้บานกลายเตยเชี่ยมหาเศรษฐีเรียงครุ่นกาเปียแต่ประโยชน์อภิชนระบบปลุกลุ้นให้แทนจังประวัติสังกัดสังกันวันละไกรกรอกมันก็อายุติดตัวทุนทุนโลกสังคมสวิงมันแต่ปนวสาวเจ้าอย่างนี้สังครุ่นเชี่ยสำนักที่เอาเงาที่ไอ้ประดมที่ชมติ้วชมตัดชมตรงที่บนดักอัศลาที่มันจากตึกมันจากได้แทนเทียบแต่งแดงครูนเงินทรัมแต่สมัติเพียบบำพรานเทียบแต่ปนอกอำนาจระบบปกครองบานเพื่อไอ้ครูนกลายที่มนุกขวะคู่แรงกับตัวบานในเปี้ยติเตียนตุ๊บใบที่เปี้ยติเตียนสถาปนากระดอยปกครองเอามุดหนาเพียบตัวครูนชกแรงเจ้าโมทนาเพียบแต่ทุนจรลำบ่เตือนโมทนาเพียบเจี๊ยบหนูไอ้นี่คือจิตกรุธนาเจี๊ยบไร่จังปู่สังคมเจี๊ยบรัวบอลปู่นี่เฮียนแปรโมทนาเพียบครวนลุ่ยตึกลุ่ยใดลุ่ยบ่อไรเอาปังโกลุ่ยจังนกอ้อยบ่อเตะเมียนควาลสัวนอมมาเตะปุ่นชีพรักมาหนูไร่
โดยฉะนั้นดำไว้อเมียนโมตนาเพียบจิตหลังวิ่งทำไมแต่งขนมแต่งกระสรกกรุบนาเนียกาหรือแต่กำจัดโมตนาเพียบบกกู้อย่างนี้เช่นหายเลือกโมตนาเพียบจิตสังกอล่างจิตไหมตัวไม่จิตระเบิดจะมีการรอจิตเวทกระไรกำจัดโมตนาเพียบบกกู้อย่างนี้เช่นบานในถ้ากำจัดบกกู้อย่างนี้เช่นหอยบ้านจิตจังไหวยืมตรดังถาบรรทุกปีอ้อยหุ่นแสงกุมเวียนทุบสังเกียมขมายมันคลายยวนบานปลุยยึดพิษะจะเตียงขมายอ้อยโจ้องกุบจ้าคืออ้อยโจ้ขนมกาบอชนาวเจตไม่มาลองเตี้ยสับไงอย่างเม่ไม่ขณะฝ่านโยบายเพราะช่างอย่างหลายอย่างขมายเนี่ยก้อนโตกุมป้องแต่รำเกลครุ่นได้มันดังครุ่นโจ้ตึกขนมองกุบนี่อย่างรำเพยรู้แต่ยศบันเคยแต่ชนะรู้แต่อ่างท่าอันตรายเกี่ยวกับช่วยรับช่องทุกการบอชนาทเงินควาจับอารมณ์ปีพอลิบะในรัฐพอลชนะได้ปราจีระบบครูนรองเดียดซอกในเปลในปุ่ยเจ้าดิจันชนาทตั้งปีโบราณกาลมุกปัญหารำไรรู้ยังขมายนขมายแต่เงินเปล่าพุ่มอันตรากุมปีบริติจิตง่ายจิตใจบริติจิตเจียนิกจังขังเกิดกับโลจิตยังทางไหลยังตั้งถึงออกเหนือให้ขาโปรจิเชื่อขมายมันเติร์กการระบบรายการก็มันในยุ่งระบบหุ่นสั้นอ่อยกรุบกรองฟรอกต่อสุดเตี้ยคือปรัชนาจ้องบานแต่ระบบโปรจิเชื่อขับไตเสรีนิยมให้กับโปรแต่ดังขาโปรจิเชื่อรถขมายเพียชันสับไงเมียนชันเตี้ยแบบนี้เติร์กหุ่นสั้นโปรจิอมพิวนิวอ้อยขมายรวบรวมเนื้อแทะและตาตอนแต่เพียบอ้อยบ้านต่อเตื้อขนมปนมาไงนี่คือแรงในเยื่อสังเครียมโดยหมุนหมุนพร้อมจังเล็บทำกลางสมารถใดบังรวบรวมจีบจีบทนำสำดำจัดประชีพรัดรวมมอบกุมซูลเรือบมระโรคกาปลาปลูมันอ้อยรวมเจ็บรวมจูลน้อมอ้อยเมียนจะลาเจ้าขนมสังกุมพองประเทศขมายสับไงนี่เมียนตูเรศพักเจียตุงวันเพราะประเทศขมายยืนเมียนเตรถาพิบาลคือกรมเจ้ายุนจันนังอายองเวียมอกเชลียนปีนบำเพ็ญบำพลายกรบวิสัยยมบาทอุจจลในปฏิวัติกาชกสมจุมเรียบสัวบองโอนจุนรวมเจียดได้รับวัตชุปฏิวัติกาชกแต่งขนมสระแต่งกระไรสระเชี่ยการตามดานปฏิกาเจียดหนังอันระเจียดแต่ตรงสถานการณ์กัมพูชาทีมวยกรุธนาจราจอขนมบนโจชนำขมายชนำจอปีปอนดับลำใบกันลองเมาขนมระยะเปลใบทั้งไงคือเมียนสลับมาไพ่ประมวยเนี่ยนั่งรอบวกปาจมวยเนี่ยคือเจกากู้อ่อยเศร้าสลายได้กาอบอชนำทำไมดำใบได้สังคมขนมจีวัตรขนมกาสบายจุบจุ่มกลัวสานั่งรุมลักกุลเมียดาใบดาจีโดนจิตาหายใบเจียเมียนกลัวธนะจอราจอมกพลัดจีวัตรเจียจิตขมายมันเรื่องมกโดยฉะนั้นตายคือเจียกล่อมหอบตัวในบกกลพ้องรวมเจมวยกาเทวประหายเพลิดเพลินพักซีสระวังจรลบักบอมันกรบฉบับจราจอเมียนสลัดท้อมันเจอดเอาคเนียตะเวงตะเมานั้นบักบอโฮระเบือนละเจียกากรสมกลฉนำทำไมนี้ประจีเจ็ดขมายเมียนกาจับอารมณ์ปีควบตีสายสบายในระบบประไลปุษะขมายกระหอมปลปดรั้วสถานนาการกัมพูชาปัจจุบันและเจาะยางกลมหกคือนอมอเกนเคิงปีระบบในกรรมภิบาลขมายกระหอมหุ่นแสนให้ปัจจัยจากมาภัยทานหนึ่งเมียนกรุธนะมกเลยกัมพูชาได้หนึ่งและโจลขนองสะเพียบดักกาโดยระบบปลปดมาลองเตียดหนึ่งเมียนกาสำหรับคเนียคล้อมระบอบอาควาออนแซนกบัดเชิดดักกาปะประเชียจนปัจจุบันในสหรัฐอเมริกาครองรัฐแคลิฟอร์เนียที่ครองลงบิ๊กขมายนองคเนธเวบนดมลึกวิญญาณขันในทั้งไอ้ดับลำเปิลเมซาปีปอนดับลำใบ
ในสโลกบารังในติกรงปารีวัดวังแสนทั้งไงมาภายปีเมษาปีปอนดับลำใบสมาคมโปจวิมิ้นบานเทวปิธีรมลึกวิญญาณขันเจียเรียงราชนำจับปีชนำไปปอนปรำบุรกายสับบุญเมาคือจับปีเมาปรำบุญพระกระหดดอมเมาดับปรำบุญกันละละเงียในชนำนี้ปัญหาพรมประตูกัมพูชาเวียดนามเทวบานเลิกหลังโดยคณะกรรมาธิการพรมแดนกัมพูชาขนงปิดพบโลกในประเทศบารังขนงเนียมขนงตัวเจียสมาชิกสถาปนักในขนงคณะกรรมาธิการพรมแดนกัมพูชานี้หายหนึ่งขนงเนียมปฏิวัติการชุกยมสมเลิกยกศึกในทลายกาในคณะกรรมาธิการพรมแดนกัมพูชาลูกอ่านจูนประเจี๊ยดทำไมอ่อยดังโดยต่อตอนนี้สกฤตแรงกาอัมพีรัฐธรรมนุนก็ตรอลเนื้อทั้งไงดับประเพลมีเนียปีปอนดับประเบยนูมกปรัดขมายนูออสเตรเลียนายกรัฐมนตรีฮอนแซนบันอาอังทารัฐธรรมนุนระบอบกัมพูชาชนะมวยปลอมประมวลรายการสับใบเมียนจำนักสาวปีจะให้นอมอปีบะขนมกาตอวาหรือปัญหาตึกใดเชื่อมวยปฏิจจคางให้กดเตรียมปรังปรายและสาตึกใดบันซอลได้สำหรับนรถลำเสียนุหนึ่งเตรียมปรังบ่บังกูปรุงด้านอ้อยบานระงมอมกดบานอาอาติธาก็ตรอลยวนหาผู้กบคืออะแกเตซาพิบาลบารังชมัวจิลเปรเยกู้กำหนดไปเอาเวียดนามตั้งปีชนะไม่ปอนประมาณร้อยสามสิบมวยเมาไปเลยลู่ในชนะไม่ปอนประมาณร้อยสายสับประมาณสเพียบารังก็เมียนกาประชุมเรื่องโกสังสินรวมแต่งก็ตรอได้แต่ขมายมันบานต่อว่านุเตแทนแต่งบอชนอตอนุปเวียดแทนเจ็ดพองลูกคนสายบานในเยธาจมนึกสาวตีมวยในรัฐธรรมนุนคือกากำหนดจนล้อชนำมวยปลอมประมุระสามสบใบนั่งชนำมวยปลอมประมุระหาสบใบในกาทเวพันตีกัมพูชาให้ตีปีคือพันตีขนาดมวยเลือปีรอยป้อนเฉียมวยไทยอัดบานดะขนงรถทะทอมน้อยหนุ่ยเตยยังเตรดังทารถทะทอมน้อยชนำมวยปลอมประมุระกายสบใบนู่เตรียมบานตะตายเจ็บปะท้อมลอยสำลักนรกดำเสียนุนังลูกคนตายในไอ้นึกขนงบำนองในโยบายทมบำพรักคือกาปีไอกระดิอัตปไตนังโปรณะเพ็บตักใดในกัมพูชาได้ยวนฮานอยเติบแต่บานเฉลียนเปลี่ยนนังบานกัดยกตักใดตามอำเภอจัดกากรมนอดฉบะในจนลอชนำมวยปอนประมาณร้อยสามสบใบนั่งมวยปอนประมาณร้อยห้าสบใบคือเจี๊ยบบำรามมวยมันเอาเมียนกาพอนจรล้อมนังกาบันลำบันล้อมของกาปราประแผ่นตีนุยังดังเดียดตาแผ่นตีกัมพูชาบานเทวีล้างจนลอชนำมวยปอนประมาณร้อยสามสบใบมวยปอนประมาณร้อยห้าสบใบนุดาวยงตามสถิสัญญาหนังกันปรองเปลี่ยนคณิตเจมุนขนมอันตะการเราเวงกรรมปัจเจียนบารังในด้านกสังสินเมียนเจียอาตอนุสัญญาจอทั้งไอตีดับปรำกะกระดาเมยปอนปรำใบรอยจัดสบใบได้เมียนกำนดบังโกปรมด้านจำนวนมาร้อยมาไพบุญรวยมาให้ฮันนี่เกมันบานปลาแต่กันปรองเปลี่ยนคณิตขนมจนลอชนำเมยปอนปรำบัวรอยสามสบใบนั่งเมยปอนปรำบัวรอยห้าสบใบรีไอเรื่องพรมแดนกัมพูชาไทยตัวใบเก็บประแผ่นตีขนาดมวยเลือปีรอยป้อนตรอป้อนบ้านกระไดก็เหมือนบ้านบัญชีขนมรถทอมเรื่องกัมพูชากระไดก็ขมิ้นดอนนาพิเต้ให้เก็บบ้านยกแผ่นตีนั่งหมกปราประเทศการลูกหงสารประดังเตตุลาการอันตรายจิตในกรงละเออปีการเปลี่ยนเปลี่ยนบัตไทยในแปรวิเฮในชนะปีป้อนปรำใบนู่ขนมปัญหาก็ตรอลเวกสาราจอรัฐบาลเสียกิจแล้วในทั้งไอตีสามสมุนแมกราหมวยปอมปรำบุรสามสับปรำบุญมันแมนหมวยปอมปรำบุรสามสับมวยเต้ในบารังริลเปรย์มันบานสอดเซธากดกัดก่อตรอระบกกรรมปัจเจียเตอเอาดันโกสังสินเวียดนามสับทั้งไอเต้มายังเตี้ยสาราจอรัฐบาลบารังมันเมียนลำไรฉบับสมาหนึ่งสันทิสัญญาเต้ปนตายเวียนเมียนลำไรเตี้ยบำพอดในขนงทานานุกรรมในฉบับบารังหายเหลือขมิ้นจองรัฐบอลเตนาไลเชี่ยบันตัวดาวกวดดังทากวดรุมลูบเลือรถกัมพูชาเต็มลูกเบรเวคอมบันเจเจ
ียปะทอมในขนงสาราจอนุท่าโยงตามกาซอมฮัทพอลโลจิกมองหนึ่งตามสถานเพียบพุมซะกาจำบัดดำเรือเอาเกดะกอดแตงนุรวมเบียนกอดตรอลเอาในกรามรถตะบ้านในกัมพูชีจำในประเทศกัมพูชีก็มันบานบอกบองกอดตรอลเตอเอาบารังหรือเตอเอาเวียดนามไล่ตั้งปีสมัยพระบาทองดวงระหดรอสมัยพระบาทไซฮานุพระบาทสุรามรดนังสมัยอดอมเสนในลุนนอลขมายกระหอมในชนะมวยปลอมประมวลระจัดสะพรัมนังมวยปลอมประมวลระจัดสะประมวยบานการกับกอตรอลให้ประชุมก็กระโจเซนังเวียประหาตนนังยวนฮานอยได้จะกับบัญชาจงกรอยถากกรรมปัจเจียมันบองกอตรอลก็กระโจเซเอาแต่ยวนไล่แต่ยวนบานเวียประหาชนะขมายกระหอมวิ่งให้การกับกอแตงนุปีเป็นอุเมาในตีบัมพอดยวนบานทเวเจียกัจปรมเปรียงมวยเจียมวยฮอนแซนโจทังไงตีมปรมเปอร์กะกะดามวยปอมปรมบัวรอยแปดสปีดได้กัดยกกอดตรอหนึ่งประชุมกอดกระจอกเซ่ดาวขมิ้นจำบัดเลือกกาสำอางเลือกฉบับไว้เต้คือเลือกแต่สถานเพียบจะไหลบรรทบปีเกวีชนะปอลปดในชนะมวยปอมปรมบัวรอยเจ็ดสปปรมมวยลูกปนอการจะสายคือสันทิสัญญาในกิจประเพียงนโยบายหนังตึกใดหรือบอยุนชนะมวยปอนประมวลรอยจัดสะประมวลมวยปอนประมวลรอยแปดสะประมวลเจียมวยขมายเฮงจำเริ่นเจ็บใจหงายในสำนักเชียนุบาลปลอกใกล้มันตัดตัวสควอลดักฮาร์ดวิชาและโครงการในปุ่ยจะกระปดในยมในสัตวตีดับประมวลหนังปุ่ยฮิตเลียสัตวตีมาภัยได้เกิดท่าเกเจเนชเนสังเกตเกออาจกัดยกตึกได้พลอนตรวจสมบัติรบบ่อเนจันบ้านตามชัดเกฉบับอันตรายเจียอาจอนุสัญญากรงเวียนได้ปิดฉบับสันทิสัญญาจดชนะไม่ปลอมประมวลเลยหกสับประมวลบันห้ามได้ขาดมันเอาเมียนนังจัดตกเจมูกแค่รอสันทิสัญญาหนังกัดปรมเปลี่ยนแต่ตนหนังโปรนะเพียบตึกได้เกลี้ยไอกระเพียบชีดเราเวียงเพียกี้ได้เหมือนเมียนเพียบสมาคเนียชีอาร์เราเวียงเนี่ยตรวจตราหนึ่งเนี่ยในกราบการตรวจตราหนุปตายขนมกาอาหารระบบกอดดอยพอพูดนั่งบ่มเพลย์แตงหลังเงิดหลังงลขังลือนุคือหลุดฮอนไซน์คอมรมลักบ่มเป็นเจ็ดยวนฮานอยเนเปนิเตียดดอยคอมกาเปียบ่มตรวจปรมดันเวียดนามกัมพูชีได้ยวนบางกูเวียไอ้กอดปลาตั้งปีชนะไม่ปลอมรำบวนระแปดสปีเมาเยื่ออาจเมื่อเคยพองได้ท่าเนเปนได้ยวนเวียคอมปรังบ่มกูปรมดันไอ้จบเนชนำปีปอนดับประมาณนี้ลูกฮอนแซนก่อปรังนังกายรัฐธรรมนังการประเชียเมตราปีนำไปสำรอบตามกลุ่มนู่นังเมตรฐานในแผ่นที่ระบายุนู่นี่ให้มนุคลังในการประเชียคณะกรรมาธิการพรมดานการประเชียเยอะส้มรมลึกมาดองเตี้ยในกาเตรียมเตี้ยเอาลบเจ้าแตงอ้อสำรอบตามบัตรปัญญัติในกิจปรมเปลี่ยงตีกรงปารีชนำมวยปอมประมวลกายสมุยในปีกัมพูชีในสันทิสัญญาหนังกัดปรมเปลี่ยนนโยบายหนังตึกใดรบบอยุนชนำมวยปอมประมวลจัดสับประมุนมวยปอมประมวลแปดสับประมุนเทปกาและซาเชียนีร้อนหนังกัดปรมเปลี่ยนอันตรายจิตประวัติศาสตร์ต่างอ้อหนังและขั้นแต่กาอันตรายจิตในประเทศกัมพูชีพร้อมแต่งการจุ่มตัวนักฮัตหนังกากายปลายเมตราปีในรัฐธรรมนูญชนำมวยปอนประมวลกายสบายทั้งไอตีมาภายปีมีเนียปีปอนดับประมบายคณะกรรมาธิการพรมดานกัมพูชีประจำประเทศบารังหนึ่งขนงปิภพโลกดีการ์เรตประเทศไดตีตีใบคนสานกับปมบำเพ็ญขมายท้าบาประเจเจขมายมันบอชนาวเอาเวียเตนุกรรมปิเกนเมียนสังเครียมยศตสาบำพัดบำเพ็ญประเจเจขมายกำปงการเมียนบังไทม์ตามการเตรียมบังการกองสันติสกระหายเชียงรับมาเนี่ยนำใบตรวจปีนัดเอาเมียนกาบอชนาวในทั้งไงมาเพย์ประมวลกากระดาปีปอนดับประใบนุกนองนุรวมเมียนแตงกรมประเจสันติสกเชียงปีเมินเนี่ยพองตายจากการบำเพ็ญบำเพ็ญเนี่ยบอชนาวลำใบเอาเกนองเนี่ยบอชนาวไอ้ปุ๋ยเวียตามปัจจัยขมายปุ่มเมียนอวตีเกปุ่มไอ้เกาะโกเกาะกายการเรียบจำการบอชนาวนิบานเต้แต่เกเมียนสัตย์ที่ตัวบอชนาวหรือมันตัวบอชนาวรีไอเรียขมายในบอเต้เกปุ่มตรึกอาคาอนแซนรอสัตย์ที่รัตเพียบไอ้เกบำเพ็ญสัตย์ที่เจ็บปวดลำใบโจรวมบอชนาว
บานเต้คนสายเว็บบานเจ้าปะสังครัวเจ้าถากบับเชียดจับประเทียนแกมสักฮาดักกกหายปมตอนแต่งบานกัดกระไดประเทียนแกมสักฮาปีบอดกบับเชียดพ้องสายคนสายเว็บปลายตลากากรมพุทธดัดมันตีตรอปองเวียอ้อยรมเลียปะสังครัวเจ้าหายหามถนัดดักนอมในปะนี่จำนวนมาระดับรวมไปเนี่ยมันเอาเท่านโยบายคณะกรรมธิการพรมแดนกัมพูชีกับบ้านเชิงศึกได้ทลายกามวยเตี้ยโดยต่อเติมขนงฐานะกรุงเชียงเชียสมาชิกสถาปนักในคณะกรรมธิการพรมแดนกัมพูชีนี้ขยมส้มเลือกหมอกอ่านชุนต่อเชียร์เชียร์ขมาเชียร์สำดับโดยต่อเติมบอมโอนรวมเชียร์เจตีสระลังชนะมรกกาคริสต์กราชปีปอนดับปรำเปิลกันลองเติมนี้ก็จะชนะประวัติศาสตร์มวยในประเจจนขมายหนึ่งประเทศขมายโดยคณีหนึ่งชนะมวยปลอมประมวลรายจัดทรัพย์มวยปลอมประมวลรายจัดสับพระมวยปลอมประมวลรายจัดสับประมวลนั่งมวยปลอมประมวลรายกายสับมวยคือในชนะปีปอนด์ดับประเปิลได้หลักที่ประเจตปไตยเสรีหนึ่งสถิตเสรีเพียบระบอบปรับขมายเตรียมบานสลับบัดบ้องดาวชนะได้ฮอนไซน์ได้บานทัวร์อ่อยพัลดาวไปพบลูกแตงมูลไงดับประมวลวิจิกาปีปอนด์ดับประเปิลอาจกำหนดบานทายเจตไงประวัติศาสตร์นุประวัติไงได้ปุ๊บปะฮอนซานบานรมเลปะประช้างดอสำคัญบำพดให้ถ้าปะสังครัวเชียดกัมพูชีบรรทบปีกอดบานลึกตัวแต่จับประเทศปะนี่แตงกันดาลอัตเรียแตงบำเพ็ญเลยฉลับนังบานรมเลปะนี่หายฮอนซานกับบานบัญชีเอากองตัวนังกรรมมาพิบาลในปะกอดบรรทอกาตามเพียบัดหนึ่งทวีตกบกมาเล่งกมเรียมจับดักกกหรือบันสำหรับปปุอาดสมาชิกเนี่ยความเตาแต่งอ้อในปะสังครุเชตกัมพูชีอัตระสร้างระหดดอลเนี่ยบานเพียครวนตื่บอร์เตหายกระไรนี่คือเชี่ยอำนาจเมียนปื้อสังเครียมระบะฮอนไซน์ฮอนไซน์เมียนแต่เปี้ยสังเครียมใบมัดในเต้ในขนมกบาลกอดหนึ่งขนมจัดแรมกอดรอเปิลได้กอดในเย้ยนำปีระบบระบกอดสังเครียมสังเครียมเชียมสระเชียมสระสังเครียมบางคนในเยออมปีสันติเพียบคือสันติเพียบในขนมจันละอันดับเรื่องสังเครียมระบกกดคือเชี่ยสันติเพียบได้เขียนสันติซอกดอลนาไล่ดำไปดับอำนาจคนแสนบานบางกออาสันติซอกเจนนิจกาลในกรุ๊ปที่กันไล่ขนมกรุ๊ปนายจีบเพียบกรุ๊ปสกรรมเพียบระบกปรับขมายบริวารกดทมโตเมียนเจริญสัตหาวปริศัยหนึ่งลุบล้นคลังนะปรับขมายกรุ๊ปรูปในขนมใส่กระไดไพคลายสิ่งใดบารมีเชประจำจำปูอนาคตเจ็ดง่ายดอกบครุ่นขมิ้นเตบองโอนมัดเพะเนจจ์คางมนตรีริชกาจนบอลตีได้เกออาเจือบานตกจัดบานให้เกเหมือนอาตอว่าไว้บานเต้คนแสนดำไปกระดับอำนาจบานบองกอกาประชากาใบบะเจือคลังเจือทำไมเตี้ยในสังคมเจือขมายหนึ่งรุ่นประเทศเชียร์เตอร์โรพยอนตรายทำไมมวยเตี้ยในปูอนาในกรมในยมได้รงจำแต่ออกกะหนึ่งเวียประหากรมติหายหัวสกมาเจตไม่ปนนอกบองปอนจนรูปเจตเจตีสลังซ้อนตะเพียบหนึ่งซ้อนแต่ศกสำหรับประจีเจตขมาหนึ่งการเมียนบ้านแต่ในขนมเป็นหน้าได้แนะการอำนาจในสกมาเมียนจมเนื้อเลยเจตสารบอคลุ่นปรารถนาทายศาเจตสารบอคลุ่นหายคณะคณะเจียอาจันไตรขนมครกวิไซโกสังกาเชียนเนื้อเจตหนึ่งประไม้ประมูลหนึ่งบองรูปบองรวมเจตโดยได้กิจปรองเปลี่ยนตีกรงปารีชนะมวยปลอมประมวลระกายสับมวยสไลปิกัมปเชียบันดาจะโกดาวทมทมหนึ่งบานคอมเรียบจำโกกามูลฐานคราไฮตกเอาไอรถขมายปฏิบัติแต่ฮอนแซนใต้บันเทียบบันเท้าหนึ่งชวนชลีโกดาวหนึ่งโกกาแตงนี่ดาวได้ประมาทคลังนะอันนี้ในชนะโจคริสกราชปีปอนดับประใบทำไมนี่ประเจจงขมายแตงอ้อตัวในตีนาใดหนึ่งเตลปรตีหนึ่งตกเวทนีทงนทงนแทนเทียดได้หนึ่งอาจการใดอันตรายดาวประเจจขมายแต่มาดองขนมเนียมในคณะกรรมาธิการปรมดานการประเจกจำสมบวงสวงดอเตปดาดอมเบียนมาหัดเทนุเพียบในชนะโจทำไมนี่สมลูกนอมเมาพดอจนเจ็ดขมายต่างออกคะแนนเลยทำมาปลทำไมอย่างคลั่งคล้าบรรตอนบรรทานตักจัดองอาจดับใบบรรตอกาประยุทธ์ตุลนังกากรมเรียมบรรลาจนังกาสังกัดสังกันครบแบบอย่างในอำนาจดักกาสักริภูมิระบะฮอนแสนอ้อยทราบรอเลียบรอเลียรอลดยางระห
ខ្ញុំសូមបួងសួងជាពិសេសទៀតឲ្យឆ្នាំចោថ្មីនេះនាំមកនៅអ្នកខត្តរឹកដល់បងប្អូនគ្រប់រូបដែលរស់នៅក្នុងប្រទេសនិងក្នុងពិភពលោកដើម្បីឲ្យអ្នកទាំងអស់គ្នាបានស្គាល់នៅជីវភាពគួរប្រសើរបំផុតមានសុខភាពបរិបូរណ៍និងមានសុភមង្គលជានិច្ចនិរន្តរ៍ក្នុងគ្រួសាររៀងៗខ្លួនកុំបីឃ្លៀងឃ្លាតឡើយចៃយោប្រជាជនខ្មែរ ใจโยสรกขมาตีกรงปารีทั้งไงรับประมวยเมษาปีปอนรับประมัยคณะกรรมการพรมดันกัมพูชาประจำประเทศบารังหนึ่งขนมปิภพโลกดีกระเร็ดที่บนสลาอุตโตในพนมเปญปาเดซัดบันดังสมในกราคมระบอบอาดบกกะลักอาซิเซรัยลูกอุ่นฉันหนึ่งลูกเยี่ยงโซเทรัน ในประเทศไงประหัวรับประมวลเมษาปีปอนรับประมัยกันลองบอกนี่ตุลาการบานจราจรการสมในกราคมรบบอลลูกต่างปีนี้การปิดทั้งไงตีรับประมวยมิเนียปีปอนรับประมัยมาดองหมกหายในประเทศกุยบาสเพียเชียดกุยบาบานร่วมประชุมคณะปีทั้งไงให้บัชนาทเรศประเทศเนเธอร์แลนด์ทำไมคือลูกมิเกลจัสกานเนลเจียประเทศเนเธอร์แลนด์จำนวนลูกราอุลกาสโตร นี่เจ็บประกาศทำไมมุ้ยสำหรับประเทศกุยบาได้เติร์กบานกรุบกรองโดยครัวซาลูกาสโตรจับปิชนะไม่ป่วนสมบูรณ์150สมบูรณ์มากดอลดามชนะปีปอนดับประมัยนี่ยิ่งสังคมท่าประชีจิตกุยบาหนึ่งตัวบานสถิตสไรเพียบชราลางชราลางในขนมเปรอนาคต ในประเทศเสรีรับอำนาจในลูกบาชาอัลลาซัดบานรกเลยปัญญาเปิลมาดองให้มาดองเตี้ยมันเอาไอ้เนี่ยเงียอันตรายจิต OPCW หรือองค์การบำบัดอาวุธกิมีโจลใส่สายเชือกพอตังอาวุธกิมีในครองติครองดูมาเตใต้ประเทศบารังโยธาพอตังเนียเนีย เจตรรัตการในโลกบาซาอัลลาซัดบังดอยกเชงปิตินูอหายการปลุยบารอมทากัมพูชาอาจทะเลโจขนองมหากรัวทำไมมวยคือเจ้าการปลุยบารอมหล่อซ้ำฮัดซ้ำพอลปลุกปัจจุบันนี้รัตการบานเชียนหมกดอลดำนักการมวยคือยุนบานสำหรับมหาเจตาเวียขนองกากัดฉลับเล็บยกตะไดขมายจับ ปีเดียบานบ่งการกันณปะประชาชนกัมพูชากาปิชนะมาปอมประมวลร้อยห้าสมมติทั้งไงมาไพ่ประมัยมิโตนามอกหายฉันเว็บบ้านปงริกนั่งปงเรื่องจักรพรรดิสัตว์ตะกันในกัมพูชาเราโหดมากดำไปยกกัมพูชาเทวเจอปปะกอบำรามาให้จิตายศแต่ซะนโยบายภูมิซะ ทำไมหรือสายกระวัดมวยวิไทยมวยหรือวิไทยโซทำไมคืออวัยวะฉันหนึ่งยวนเว็บบานสำหรับโดยซาวตเมียนอาควาฮอนซานปะประเทศจนยวนคราวปีโป๊กเกบานบัญชาตบอกประมาครหอมปลปดหนังเสียนุบานขนมอันดัตการได้เจ็บประตการถวยอ้อยประเทศเจ็ดขมายบรรโตคังสัมบาลหรือระบอบอาควา ฮอนซานปัจจุบันปีครุฑที่โดยชนะดำนอสไลกัมพูชาตะไคร้ทัดในเลือกาอรมเลี้ยตุ่มเละขมายกระห้องฮอนซานปอดปดเจงปิดกัมพูชาไกลบานเติบกัมพูชาอาจจะตัวไอเกรดปียวนฮานอยนั่งหรือบำราปิจักกระปอดสัตว์ตะไคร้จันเติบประเทศเจียขมายอาจจะตัวบานสถิตสไรเพียบอาจอนุวัตรลัทธิประเทศตะปไตคือดำใบกัมพูชาตะตัวบานไอเกรดนั่งประเทศเจียขมายตะตัวสถิตสไรเพียบ เพราะคือเจียสถิในประเทศกัมพูชาหนึ่งประเทศเจียขมายซาประเทศเจียขมายเตร้ดังตุ่มและอาควาฮอนซานโดยเรียบนาตาดอยหังซาบ้านหรือตีตาเตร้ทัวสังเครียมหรือก็ตามกาองวอเอาอาควาฮอนซานไปจ่อเจงหนึ่งตามกาองวอกอยวนองวอกอฉันเชื่อร่วมลำใบตะตัวบางสถิตสไรเพียบ ประเทศเจ็ดในมวยในมวยเกิดแต่เห็นจำนายแต่งทรอบสมบัติแต่งชีวิตแต่งลุยกะคือเจ็บแปะดิกรรมได้ปล่อยเจ็ดเจ็ดขมายเตรเห็นละบองเจ็บจำบัดฟรีดม is not free ลาลีแบกเตในปากาทวิตตาประเทศเจ็ดขมายจะตัวบานไว้ไว้คางเลยนี่เราการบัชนาทุเตในขนมปลาบัดไอขนมเฉียงแบบนี้การบัชนาทคือเจ้าการจันเบาระบบอาควาฮอนเซนจันเบา ยวนฮานอยจันเบาจันไปกังแต่งอันตรายเจริญแต่งประเทศเจ็ดขมายหนึ่งเต้แต่จันกอลอบายในอาควาฮอนเซนหนึ่งจะวายเนยเจจันเจยวนเจดัดขาด
ให้ประชาชนขมายนั่งบรรโตต่อตัวมหาตกเวทนาดอกทมไทยมวยเตี้ยในขนมรกบพลัดกาอาควะหงสารทับปไตยกวนตรอดอยยุนดอกจันตาประชาชนขมายนั่งไตรแต่ทัวสังเครียมริเต้คือสังเครียมเฉมวยจนพลัดกาแต่มันกรุบฉบับมนุษย์เชิดรัวสังเครียมคือเชื่อมัดโชบายเชื่อมมันรวยในเปคละชนะดักน้อมบดเจ็ดปกระลวยหนึ่งคาดบังไว้ไว้ครบแบบอย่าง หนึ่งปีนี้หันหาจิตวัตรรอบสมบัติที่อายประชีจิตขมายก็จะจนโรงกรุ๊ดหลายแต่อาจขาดบังติดแบบเปรียบเทียบเตยหนึ่งรอบสมบัติได้ทนะดักนอมปกอรรวยอกรัฐกบฏเชิดปัจจุบันได้หนึ่งขาดเตยอนาคตสำคัญท่าตา แกอาจจะดอกโกนได้แต่แกจังบ้านตามระยะสังเครียมหรือเต้คือสถิติสไรเพียบในประชาชาติขมายหนึ่งไอ้เกลียดโพลนาเพียบตะได้ในกัมพูชาให้แกเตร่แต่เรือโยกมัดโชบายสังเครียมหังสาได้เมียนปลอดสัตว์เพียบสะสัดเอาไว้จะกำลังจะไล่ในประชาชาติขมายขนมกรบการในใจจุ่มเนี่ยหนึ่งทัดในจะมวยประชาชาติขมายจะดัดขาด คือทัดในจมวยอันตรเชียดจมวยองการสหประชาชาตินั่งประเทศโลกสไรรัชจิตบรรจบให้ดัชนีหายเจ็บปฏิบัติการชุกตะแตงเทศนาวิสัยต่อสู้เทวการมดเชื่อมวยประชาชาติดาวประชาชาติดำใบบำราประชาชาติเอาไว้เชื่อกำลังขมายขนมสลกเกจเนรองกลัวตัวหมกดอกปีนนี่นั่งเตือนอนาคตหายเกนั่งอายคลายเชื่อกำลังบำพุทธ ปฏิวัติมุ่งเกี่ยคือเจ้ากำลังพลัดปลดขนมกาผลักโดรมรุมระบบบักเจียดดักกาเปลี่ยนสายโดยชนะดำใบเชี่ยเวียงกาสลับสลานขมายขนมสลกตรึงอนุวัตยุทธศาสเชี่ยไว้ลอยปลาประเจี๊ยดถ้วยจะมวยประเจี๊ยดหนึ่งเงือบต่อสู้ดำใบบำราประเจี๊ยดเอาไว้จะกำลังขมายในกลายสลกคือเจ็บในเจจรมอเจกายยัดได้ถ้วยเอาเกมือเคยปฏิกาเชื้อเวียนชงายฉบับ ให้เกตรรัฐสามกิจมุกไม้ขนมสลกอันตรายเจ็ดหนึ่งไม้กลายสลกอาจสมรู้กาต่อสู้การเรือบ่มระในไม้ขนมสลกดำใบเอาชับตัวบานใจจมเนี้ยก็มอยประเจี๊ยดขมายสลับฉลานให้ดำใบเอาประเจี๊ยดขมายขนมสลกประสาใดสังคมเชียนเล็กเนรร้องระหดบานตัดตัวใจจมเนี้ยองการสหประเจี๊ยดกินในจมวยประเจี๊ยดขมายสอบตามพอมนุษย์องการสหประเจี๊ยดแต่ เกปมอนวัตอำเภอหังสาเชียนเล็กนุไลพรวเกกรบสัตย์มนุษย์เจียดกรบฉบับอันตรเจียดกรบสันทิสัญญากติกาสัญญาหนังอนุสัญญาเนียให้องการสหประชาชาติเป็นอุปกรณ์ฉบับหนึ่งองการจีจันโดยเจตลากาจติทออันตรเจียดตลากาปรมตอนอันตรเจียดกรมประชาสันติสุขกรมประชาสัตย์มนุษย์ชำนาญมูลฐานในประเทศเสรีทำไมนิสัยสปรัมประเทศ ขนมกรมประชาสัมพันธ์มนุษย์ในองค์การสหประชาชาติบานเชิงสกดายทลายการรวมการปิดทางไอ้มาภัยมวยมีเนื้อปีปอนดับปรมเปิลพลันเตียกัมพูชาหนังสมัยกัมพูชาคอยกล่าวให้กรุบสถิตสไรเพียบในประเทศเจ็ดขมายหนังอันยันอ้อยเมียนยนตกาในลัทธิประเทศตะปไตยลังวิ่งแจ้งสหรัฐอเมริกาแจ้งอารับเกสัมรัชจัดประชังจนปลัดกาประชังระบอบปลัดกาไพร์ไซโปรคือกินเอาจมวยประเทศเจ็ด เนี่ยดับใบประตูใจจมเนี่ยประเทศกัมพูชาไตรแต่ก่อสร้างระบบนิเตอร์คือบำราสถิตสไลเพียบลัทธิประเทศตะปไตในประเทศเจ็ดขมาสอบตามทอมน้อยในองค์การสหประชาชาติใต้ประเทศปัตตานีนาคราในจุยฮุนเซนคือประเทศยุนฮานอยได้กำปองทเวสหกาเจมวยระบบปลัดกาอาควะฮุนเซนอายองเชียดทเวสันทิสัญญาปีปอนปรำบังคำอิสราเอลในเจ้าฮัตฮาลิกา ดับใบดาวสุโปรเพียบอสันทิสัญญาจ่าจ่าไม่ปลอมประมวลรัชสัตว์ประมวลไม่ปลอมประมวลรัยปัจจุบันไม่ปลอมประมวลรัยปัจจุบันละหายระบบบริเจนยมก็กลมปงแต่ซุ่มกระลุ่มเชื่อมวยระบบอาควะฮอนเซนดับใบความเตรออาณาในกลมยวนหนังจักรพรรดิเศรษฐกิจคือโดเชียจันหนึ่งยวนบานความเตรอระบบบริเจนในยมเซฮานุหนังขมายกระห้องปลอดปลดดูชนะได้ได้ทเวอ้อยประเจี๊ยดจิตขมาย ข้อจัดตัวมนุษย์มันอ้อมันห้อยมันลองห้อยมันลองเตี้ยเชียงกันละสัตว์วัดบอกให้ขณะดักนอมฉันนั่งปลอดเตี้ยฉันในแต่ทัดเจียมวยส
ដឹកនាំខ្មែរក្រហមមិនរវីរវល់ពីសិទ្ធិសេរីភាពនៃប្រជាជាតិខ្មែរទេនេះគឺជាមជ្ឈបាយបោកប្រាស់ដដែលមកលើប្រជាជាតិខ្មែរតែពេលណាទៅមហាប្រទេសចិនដែលបច្ចុប្បន្នជាមហាអំណាចសេដ្ឋកិច្ចទី2នៅក្នុងពិភពលោកយល់ពីតម្រូវការនៃប្រជាជាតិខ្មែរដែលចង់បានសិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យចំណែកអង្គការអាស៊ានវិញដែលមានលក្ខន្តិកៈផ្ទៃក្នុងមិនជ្រៀតជ្រែកបញ្ហាផ្ទៃក្នុងនៃសមាជិកនីមួយៗនេះគ
วิบัติในสหกรมอาเซียนปมแมนเจ็ดก้นมาทอบอมราประเจี๊ยดเนียนีมาไพ่ประใบประเทศโดยสหกรมออรบเต้และชนะคือจะกรอบขันโดยจังเอ็ดจังอ๋อได้อาเซียนปมบานบอมราประยัดในประเจี๊ยดแต่ดอกประเทศอุลัยมกเนตีในจารณาในโยบายขมาเนียนีคือจานเจียปะสีแปะปมอาจรมดอกการประเจี๊ยดหนึ่งประเจี๊ยดขมาบานไล่ปลัวคล้อยปลัวขมิ้นสมัติเพียบปลัวขมิ้นลัดเพียบปลัวร่วนในขนมกรอบคันระบบอาณาในกลมยวนปลัวเจ็บปะได้ขมิ้นตัวสนะวิสัยรมดอกเม็ดตะพุ่มนั่งรมดอกประเจี๊ยดขมาโดยใช้ประเจี๊ยดขมาปมอาจเชื่อบานแต่เลือกปะในโยบายแต่งนี้ได้บรรทออสักการจะมวยระบบอาควาฮอนซานรายกากรมนิกันเชียโยนุไลคณะปะประชังในขนมสลบคือคณะปะสังครัวเจ้าคือเจ็บปะทรงกระลมก็บอดเชียดขวัดตัวสนะวิสัยรมดอกการประเชียนนังรมดอกประเชียเจ็ดขมาคือปมเทือเอาปราเตยวนฮอนซานนังริเชียนในยมคลายเตแต่จะได้คือแกบรรทออทรงกระลมเจียมมวยปะก็บอดเชียดฮอนซานแต่เวงเตให้ปลัวระบบอาควาคือเจริญบอบรายกาขมายกระหอมกลมมณีปรปฏิปีโดยชนะปะเดวัตกาชุกในกัมพูชาเตยแต่การเมียนจะได้ขาดปลัวคือจะกับเรือบำระโรคพลอยจังในประเชียเจ็ดขมายดำใบรมดอกเมตภูมิหายรมดอกประเชียเจ็ดเชื่อมวยประเจี๊ยดนั่งดำใบบำราประเจี๊ยดปลัวปะประชังในกัมพูชาเมียนแต่ชั่วโมงให้กีอาละชั่วโมงท่านจะปะตกจึงแกรกบานคือแกรเราบอกปะประเจี๊ยจนให้เก็บผมอายคลายจะกำลังช่วยเมตภูมิขมายนั่งช่วยรมดอประเจี๊ยดขมายบานเต้เราปะเดวอดนั่งไตรแต่การเมียนเติบสถาปนักในเจรณาเรียบบำราบานตะไตแต่สนะวิสัยยุทธแต่ซะส่งซ้อมกาเปียชีวิตกำเอาขมายสลับจราคือเจียนในมัตรุในปกาชุกได้ตกแต่ดาวมนุกุมปเจียสันดาวประไนมันจองเปียมันสำลับบังโฮเชียนแต่ไตรแต่สวายเราออยสกอลกาปัดดำใบออยเนื้อเทือกกำฮอดแต่ตัวกำฮอดดำใบสับสาเจียเจียบมันจบในขนมยนตะกาเจียระบบนิเตรกโดยชนะเตปปัดวัดกาชุกเมียนซาเทศหนึ่งตัวสนะวิสัยเชื่อเวียงมันเอาจังเบาอาควาฮอนซานปะประเจจนจังเบาสลัดติงมงไซฮามานีเรียเจนยมตีปีจังเบาอาณาในกุมยวนฮันน้อยจังเบาจะกระปวดฉันมาลองหายมาลองเตี้ยคือประเจจนไม่ไรแต่ยกเนี่ยอ้อยบ้านนาทีบรรจบนำใบก่อสร้างระบบนิติรัฐบำรามนุษย์เจจจมายนั่งบำราสันติเพียบปิภพโลกโดยชนะประเจจจมายไตรแต่เชเน่กัมพูชาไตรแต่ตัวบานไอเกเรตโปรณะเพียบตักได้ตามกรุบมัจจุบายอหังซาหรือสังเกตโปรเชียสัตธิในกัมพูชาดังประเทศเชียดขมายจรณารมดอกเชียดดอกไตเตี้ยดาวยืนมันในเยี่ยจำชั่วคือเชียสัตธิสไรเพียบระบอกเกดำใบรมดอกเมตภูมิรมดอกประเทศเชียดปลัวเชียสัตธิความเปียดาวทอมลอยองกาสหประเทศเชียดบากกรมในมวยในมวยในไอเก้าลูกเกปมเมียนสำนักนางชนะระบบอาควาฮอนซานกันเจียยวนความเตาดอยมหาอำนาจเศรษฐกิจจันทร์นังอาณาในกรมยวนุไลสำคัญตั้งออกเนตรทัศน์ในเล็กโกลบำนองเจสไลน์ปัดประกอบคือรำดอกเชียดนังรำดอกประเชียดเจ็ดขมายเชื่อรวมปะในบทวิจเมียนปัจจบันในกัมพูชาคือดำใบอ้อยประเชียดเจ็ดขมายน้อมคะแนนพลุ่มรุมลมระบบอาควาฮอนซานอ้อยบานเจ็ดได้ขาดคือประเชียดเจ็ดขมายได้บานตัดตัวกาความเตาพลอยเจ็ดพลอยฉบับปีอันตรเจียดเมียนองกาสหประเจียดเมียนบล็อกเซรัยโดยสหรัฐอเ
อเมริกเอรอบทำไมในสหรัฐอเมริกขนงเนียมในรัฐบาลอเมริกเก็บบานจังสกได้ทรายกาชูนเปาเราเวียงประเจี๊ยดสหรัฐอเมริกนั่งประเจี๊ยดขมายไอ้บานตัวตัวกระไดรงเรื่องสบายดีๆขนงโจชันทำไมหายนั่งปุ่งเรื่องปุ่งริกมัดเพียบแต่วิ่งแต่เมาหนังการิจมรานเราเวียงประเจี๊ยดแต่งปีดึกชนะประเจี๊ยดขมายไตรแต่เมียนสกได้คลาหาร เจ็ดหลักคาดเห็นเงือบหรือบอมมาระพรัวคือเจสติเจกะระนายกัยระบอกเกดาวสวัสดิ์สว่างดับใบยกใจจมเนี่ยอ้อยบ้านเจ็ดหลักคาดเพียบอาวิจเมียนในระบอบประเทศในยมติปีปัจจุบันพรัวคือเจระบอบได้บ้านนึงกับปงคลายเจอปกรณ์ในระบอบอาควาฮอนแซนบอมรายุนอาควาฮอนแซนคอมมิวนิสต์จนกลายกลายเป็นมันสลันระบอบประเทศในยมตีประเทศยุนประเทศชั้นนั่งอาควาฮอนแซนคือเวียยก ระบอบประเทศในยมติปีนี้ถือจะอุปกรณ์พรัวเชียร์เชียร์ในยมพรัวลอยประเทศชั้นโดยใช้ปมอาจกาเปียเมตพุ่มนั่งประเทศเจ็ดขมายบานเต้ระบอบประเทศในยมติปีปมอาจบัมรากาเปียสถิตสไรเพียบในประเทศเจ็ดขมายบานลายระบอบทำไมคือเชียร์ระบอบนิเดรอดนั่งไตรแต่บังกอบังกายอ้อยบานเจ็ดไรคาดบันตัวปีเจจำได้ในปะดวัดกาชุกนี่คือจะได้สังคมดัดปะดวัดกาชุกสัญญาหนึ่งประกอล จูนเอาการไปเชียร์นั่งประเจี๊ยดขมายโดยใช้ปัจวัตรการชุบไตรแต่เชียร์ผลลือประจันหรือเชียร์ผลลือกายบำเพลือเพลย์เอาประเจี๊ยดขมายรวมคะแนนได้เจ้งปีไปในครองเปยยกดาวโชว์เลือทอมลอยอังกาสหประเจี๊ยดโชว์เลือสกได้ทลายกาสกรในสถิตมนุษย์โชว์เลือกับปรมเพียงปารีมาภัยใบตัวลามไปปอมประมวลกายสมุยโชว์เลือสกได้ทลายการวมในประเทศสายสปราม ขนมอดดอมกรมประชาสถิตมนุกาปิดง่ายมาภัยมวยมีเนียปีปอนดับรำไบโชว์เลยฉบับอันตรเจ็ดโชว์เลยสันติสัญญาโชว์เลยกติกาสัญญาโชว์เลยอนุสัญญาอันตรเจ็ดเนียเนียดึกชนะคือเจียปะเดวัตกาชุกดำใบบำรามิตรภูมิขมายนั่งบำราประชิดเจ็ดขมายขนมธนาเกเจียมนุสเจียจุมเรียบเลี้ยบองโอนจนรวมเจ็ดได้สับวัตจุปะเดวัตกาชุกแต่งขนมสลบแต่งกระสลบส้มออกก่อน